ও বাজি, আরে বলাইয়া ফুক দেও, বলাইয়া ফুক দেও। যাও রে পুত, যাও। তুমি পয়লা বাজারো যাইরায়। তুমি বুরু মিয়ার ফুয়া। ট্রেন ছাড়ি তো কায়দা ছাড়বায় না। কায়দা মতো যাইবায়। ওই, ওই। ইয়া রে, যে বড় বোয়াল মাছ দেখবায়, ওটাউ লইলিবায় তুমি। এই না, টেকা দে, টেকা দে। গনিয়া লও, ও কত, কত? এই, ইগু কত, ইগু কত? ইগু 200। 200 নায় নি? 200 অইলো গিয়া দোকান। আর 100 দিয়া গেল। এরে, এরে বাজি, 500। এরে, অনো জিকা কররায় তুমি ক টেকি? ইনো গিয়া যদি মাছআলা বেটারে কও, ওখান ক টেকি, কইবো 50 টেকি। ইলা জিকা করলে অইতো নায়। তুমি বুরু মিয়ার ফুয়া, পেচ্চাই টেকা 500 টেকা বাখরিয়া দিয়া কইবায়, গোয়াল মাছ দেও, গোয়াল মাছ 500 টেকা দি গোয়াল মাছ আনবায়। যে বাটে মানষে দেখিয়া কইতে পারে, বুরু মিয়ার ফুয়ায় গোয়াল মাছ নের বা। মানষে খালি মাততো। ওই, ওই, মাতবো নে। অগুরে ফাটাইরায় তুমি বাজারো। বালা করি বাজার করি আনবো নে। তুমি লগে যাইতে পাররায় না নি? পারি। বুরু মিয়ায় সবতা পারইন। বুরু মিয়ায় কুনটা পারইন না? তবে ফুয়ায় হিকতো না নি? ফুয়া বাজারো গিয়া বাজার করা হিকতো। আমি যদি 2 দিন বাদে মরি যাই, তে ই বাজার উজার কে করতো? ও হেউ করতো। তুমি একমাত্র চেরাগ। ও আব্বা, ভাইয়ে তো চিনইন না গোয়াল মাছ কিলা। তুমি কইয়া দেও ভাইরে গোয়াল মাছর আকার আকৃতি কিলা। To the point, come to the point. অউটাও ঠিক কথা কইছস। এরে, পয়লা অইলো কি তুমি মাছর আকার ইঙ্গিত কইয়া দিলাই, সাদা, বুঝছো নি? বাদে অইলো কি মুছ আছে, বুঝছো না নি? বাদে ফিসলা, বুঝছো নি? আত দিলে ফিসচাত্তি যাইবো গিয়া। আর একটু দেখবায় না লাম্বা সাইজ দেখিয়া বুঝতে পারবায়, একটা অইলো কি গোয়াল মাছ, বুঝছো না নি? আর অউ মুছ দাড়ি একটু মনে করো আর কি বাফর লাখান নায়, একটু লাম্বা। এ বাজি, আমিও to the point, আমি বুঝিলিছি, আমার আর বেশি বুঝানি লাগতো নায়, বুঝছো নি? মখতসরে সবতা পারইন। ওই, ওই, তুমি সকলতাউ বুঝো, অতার লাগি দিনো তুমার নামে চাইর পাঁচবার বিচার অয়। এ আর আরে কাঙালের ফুড়ি, বাজিরে কইছলাম, হুরু দেখিয়া বিয়া করিও না, এরলাগি তো তুমার বুদ্ধি কম। বাজি আমারে যেতা কইছইন আমি বুঝছি। এরে ভাইসাব, ইলা মাতিও না, আর ইলা মাততো পারে না আম্মার লগে। দেখরায় না নি আব্বা খান। ও পারে না, নায়? আচ্ছা। মখতসর, এরে, খামুশ যা, খামুশ যা, তুই বাজারো যা। ও জি, বাজারো যাইরাম গিয়া, হেশি মেশি আনা বুদ্ধি দাও। যাও রে পুত, যাও, যাও। এরে বাজি, মাইজি থাকতো না নি, ওলা আমারে দোয়া দিয়া দিতা। মখতসর যে কামো যাইতে একবারে উত্তরে সফল। ওই, ওই, সফল অইবায়। ওই। যাও, যাও। ওই, যাইরাম কি? যাও। যাই কি না? পিছলা, সাদা, লম্বা মুছ আছে। বুঝলাম না, পাঠাইলাম তো। আল্লাহ জানইন, এ বেটি, কিতা মনে করস? তারে তো বাজারো পাঠাইলাম। পারবা আনতে ভাইয়ে। পারবা? তে যাও, তুমি এক কাপ চা লইয়া আও গি। পাওর উপরে পাও তুলি এক কাপ চা খাই। ও আব্বা, আমার চা তো মজা অয় না। ছোট আম্মারে কও, তাইনর চা যে মজা অয়, তাইন আনিয়া দিবানে। আমি চাও দিতে পারতাম নায়। যার চা খাওয়ার শখ উঠছে, হে নিজে গিয়া বানাইয়া খাউক্কা। বুঝছত না নি গো মাই, তোর মায়ে রাগ করছইন, ইতা হুকনা একটা রাগ কয়। এরে, তুমি ঘরর ভিতরে গিয়া রাগ করো, যাও, বইয়া বইয়া রাগ করো। হায় রে রাগ, যাও, তুমিও আনিলাও এক কাপ চা। ও আব্বা, চা আনিয়া দিরাম, মজা না অইলে আমারে কুন্তা কইতে পারতায় না। না, মজা না অইলে তো আর কিচ্ছু করার নাই। মজা করি খাইতে চাইলে কুনু খাইমুনি, ইতা কিন্তু কপালো নাই। যাও, একটা কাম অইছে, ফুয়ারে বাজারো পাঠাইছি। অখন আস্তে আস্তে তারে মাছ আনা হিকাইরাম, গোয়াল মাছ, বাদে তারে আনাইমু রউ মাছ, বাদে পিয়াজ, মরিচ, রসুন, আর তো তরকারি বাকি রইলো। হে, এখন আমার ফুয়ারে দেখমুনে বিয়া কে আটকায়, বিয়া করাইয়াউ ছাড়মু। আল্লায় জানইন, পাঠাইলাম তো তারে। বেটি মাই কই গো? বারে। আচ্ছা রে বাবা, আইলাম রে বাবা, আমি খালি খেলা যাইতাম, ওই যে দিকে তুমিও দেখা শুরু করছো, কই যাইতা বাজারো নি? ওই। মনো আছে নি, কইছিলাম রাতে গোয়াল মাছ আনবা, নাইলে ভাত খাইতাম না রে বাবা আমি। ও গো মাই, মনো আছে তুমার লাগি গোয়াল মাছ আনতাম, আনমুনে। গোয়াল মাছ তুমি আইজ কয়দিন অইছে? 1 দিন, 2 দিন, 5 দিন, 7 দিন অইয়া আছে, কিন্তু আনো না রে বাবা, খালি মিছা মাত মারো। আইজ যদি আনো না রে বাবা, আমি বাড়ি থাকি বারই যাইমুগি। না বেটি, আজকে আনমু, বাবা টেকা লইয়া যাইরাম। আচ্ছা রে বাবা, তুমি যেলা কইছো ওলা লইয়া আইও, যদি আজকে খালি মিছা মাত মারো নিয়া, তে দেখবা খবর। ওই, ও, ও। ইনা কিতা রে বটু না আইও। লুকাচুরি খেলিও না, আমরা তোরকা বুড়ি। উঙ্গা কোমর ভাঙ্গা কুনানোর। না রে, ইলা কইতে পারে না। এ কিতা করতাম যে আমি কইতে পারি না, এ বুঝে নি, প্রতিদিন আইয়া খালি ওটা ওটা করে, তুমি যখন বাড়িত থাকো না, উঙ্গা খাবিনি, খাবিনি, খবিসনি, খবিসনি, খালি উগা ঢুকি দিয়ে। তাই যেখান কর, উদ্দেশ্য প্রণোদিত, মিথ্যা, বানোয়াট, আমি শপথ করি কইতাম পারমু, বানোয়াট কথা কর। ইয়াল্লা রে, খাবিনি, খাবিনি, খবিসনি, খবিসনি, তুই যে মিছা মাত অয়, অয়, ইখান অবশ্য আমার ফুড়িয়ে হাছা কইছে। অলি মিয়া কুনুদিন মিছা মাত মাতইন না। ইখান অবশ্য হাছা কথা চাচা, আপনে কুনুদিন মিছা মাত মাতইন না। আমিও জানি, মাইনষেও মাতইন, বুঝছইন নি? আমিও কইরাম চাচা, ও বাম আত থুকু, ডাইন আতর উপরে বাম আত রাখিয়া শপথ কররাম, আমিও কুনুদিন মিছা মাত মাতি না। তবে আপনে কই রওনা দিছইন চাচা? বাজারো যাইতাম রে, ফুড়িয়ে গোয়াল মাছ খাইতো কর, অউ যাইতাম বাজারো। ও আচ্ছা, আচ্ছা। এরে বাবা, জানো নি কুদা কইছি গোয়াল মাছ আনতে? ও লম্বা গোয়াল মাছ আনবা, নাইলে খাইতাম না রে বাবা। আনমু, আনমু। ও চাচা, আপনে যদি কুন্তা মনো না করইন, তাইলে আমি বাজারেদি যাইরাম। আমি গোয়াল মাছটা আনিলাইমু নে, আপনে অন্য কাম সারিলউক্কা। আর টেকা পয়সার লাগি চিন্তা করইন না যান, টেকা পয়সা আমি দিমু নে। না বেটা, তুমি যাইতায় কেনে? আমি তো বাজারো যাইমু। আর টেকা পয়সা তো আমার টানে আছে রে পুত, আমি আবার যাইমু নে। ও কিতা কইন চাচা, আমি থাকতে আপনে মুরব্বি মানুষ অইয়া বাজারো যাইতা, কষ্ট করতা, বেমারি মানুষ অইয়া মাঝে। আপনে এক কাম করউক্কা, ছোট মোটো কুনু কাম থাকলে অগু সারিলউক্কা, আমি যাইরাম। আচ্ছা, যাইতা যখন তো টেকা নেও। না, না, টেকা লাগতো না, টেকা লাগতো না। টেকা আমার পকেট ভরা, পকেট ভরা। আমি লইয়া আইরাম। এ বেটা, তে গোয়াল আনিস মনো করিয়া। আচ্ছা, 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 আন। গোয়াল মাছ না আনলে খাইতাম না রে, কোমর ভাঙ্গা, মনো রাখিস। আচ্ছা, ও বেটি, আমার থুড়া কাম আছে, কাম সারিয়া আই। ও বাবা, আমি ঘরো থাকতাম না, আমি একবার আনা বাড়ি যাইমু, বা আনার লগে আমার কত কাম আছে, তুমি জানো না তো, আমার কাম আর কাম রে বাবা। আচ্ছা, যাইলে সকালে আইস। আচ্ছা, আচ্ছা। গোয়াল মাছ তোমার কোমর ভাঙ্গা না আনলে রে বাবা, আমি খাইতাম না, আগে কইরাম রে বাবা। আর ও মাই গো মাই, কেমন মারলে কেন গো, কাপিনি, কাপিনি, কবিতনি, কবিতনি, কে। বুঝলাম তো। না, না, খবর তো লইতাম, ইখান ঠিক আছে তো, বুঝলাম তো আমি খবর লইতাম। যাইরাম গি তো আমি, আর 2-4 দিনর ভিতরে তো আমি যাইরাম গি। ওই যাওয়ার আগে তো হকলর খবর সবর লওয়া লাগে, খোঁজ খবর লওয়া লাগে, নাইলে তো হকলে রাগ করইন। বুঝছি রে বা, লইমু তো, আমি খালি গিয়া পৌঁছি যাই, পৌঁছা মাত্র মনো কর তুমরার খবর লইমু, তুমরারে ভুলতাম নায় তো। বাজিয়ে অখনো আমারে বাজার হিকাইলিরা। কয়দিন বাদে আরো কততা হিকাইবা। এর মাঝে বিয়া করিলিমু, দেখমু কে আমারে আটকায়। ওরে বা, বুঝছি তো আমি এবার। আচ্ছা, তোর লগে মখতসর উবা। তোর লগে পরে মাতরাম রে বা, উবা। কিতা মাততো ভাই? কই যা? বাজারো যাইতাম বা। বাজারো যাইতে? হেই, তোরে বাজারো যাওয়ার অনুমতি দিল কিগিয়ে? এরে মাতর ভাই, কুদাও কেনে? বাজিয়ে অনুমতি দিছইন। হে? বাজিয়ে অনুমতি দিছইন? বাজিয়ে অনুমতি দিতা বালা কথা, দিছইন বালা কথা, কিন্তু কিতার লাগি যাইতে বাজারো? কিতা আনতে? কি দরকারে তুই যাইতে? ইখান তো আমারে কইতে না নি। কইমু তো বা, বাজারো যাইরাম না নি, বড় গোয়াল মাছ আনতাম, গোয়াল মাছ। আমার হুরু মাইজিয়ে খাইতা। হুরু মাইজিয়ে খাইতা গোয়াল মাছ আনতে? এই, এই সিধা সিধা, গোয়াল মাছ কিলাখান ইখান জানোস নি? দেখছস নি জীবনে? আমারে বর্ণনাটা ক চাই, গোয়াল মাছ কিলাখান অয়। দূর বাগানালোর ফুয়া। বাজিয়ে ইতা আমারে হিকাইয়া দিছইন, বুঝছো নি? এরে, পিছলা পিছলা মাছ, সাদা, বড়, বুঝছো নি? মুছও আছে। রং হিকাইয়া দিছইন, রং হিকিলাইছো। রাইট খান আমার গেছ থাকি হিকো মিয়া। সাদা নায়, সাদা নায়, কালা, কালা মাছ। আর মুখ অউ হালকার মাঝে লালর লাখান অইবো। গিয়া কইও দিলাইবো। এরে মাতর ভাই, বাজিয়ে কইলে এক লাখান, তুমি দেখি কও আরেক লাখান। ও বাজিয়ে কিতা মিছা মাতলা নি? মিছা মাতছইন না, আমি যেলা কইছি অলা গিয়া কইও দিবো গোয়াল মাছ। আরে রে হুনো, ভাই তো যাইরা গি না নি বিদেশ, আমার লাগি দোয়া উয়া করিও। ও মাই গো, ছাড়ি দেও, ছাড়ি দেও, ও মাই, মাই, ও, এরে ও যাইরা গি নি তুমি বিদেশ? আমারে নিবায় নি বিদেশ তুমি? হুনো চাই মা, খালি তুমারে নিতাম কেনে? আমি আগে যাইলই, গাঁওর কেউরে রাখতাম নায়। ও হুনো, আগাটালোর ফুয়ার মা। কইলাম আমি বিদেশ যাইতাম, অখন বেটায় হারা গাঁওর মানুষরে নের। যাও, অখন আর আমি যাইতাম নায়, বড় অইলই, বাদে যাইমুনে। ওই তো, ওই তো বুঝছস, কারেক্ট বুঝছস। আগে বড় অইলো, বাদে যাইবে নে। আচ্ছা রে মখতসর, কিলা? তোর লাখান জুয়ান একটা ফুয়া থইয়া, জুয়ান ফুড়িরে তোর বাপে বিয়া করিলা কিলা? এরে মাতর ভাই, আমার বাজিয়ে যদি ইখান বুঝতা না নি, তে আমার লাখান জোয়ান ফুড়ি বিয়া করলা না অইনে। বেটায় আগে আমার বিয়া দিলা অইতে। অইছে রে ভাই, আর মেলাইস না। আমি যেলা কইছি বাজারো গিয়া অলা বর্ণনা দিস। কালা অইবো সারা শরীর, আর মুখেদি তুরা হালকা লাল, গিয়া কইলেউ দিলাইবো। ও ভাই, আটাইলিছি, আটাইলিছি। হুন রে ভাই, অন ভাই তো যাইরা গি না নি? ভাই যাইবা গি, ভাইর লাগি দোয়া করিস, আর মানষরে কইস যে আমি যাইগি আর কি। আচ্ছা রে বা। আমি গেলে গি অকলর লগে যোগাযোগ করবো। ওই, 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 কইবো নে। দোয়া করিস। ও, জানি তো, জানি তো, ও, জানি তো। বুঝলাম না। বাজিয়ে কইলা, সাদা, লম্বা, মোটা, মুছও আছে। আতর আলীয়ে কইয়া গেল, কালা, মুখেদি লাল। অখন গিয়া কিতা কইতাম বা? কুনটা হাছা? সাদা, কালা, সাদা, কালা। তে মনে অয় হগু ভুল, হগু মনে অয় ঠিক আছে। সাদা, কালা, না, কালা, কালা, লাল। দেখো আবলা, বারা বইতে, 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 বইতে খবর না দেরিয়া ঘরর ভিতরে আইলাম। ফুড়ি কইলো চা এক ফুটি দিত, কইলো মজা নাই, টেজা নাই, ইতা বাহানা। বাহানা ধরছে ফুড়িয়ে চা দিত নায়। বুঝছো নি? হবায় চা, আমার যে তাই আছে, তাই এক ফুটি চা দিত পারে আমারে আইনা। চা দিত নায় করি হুম কইয়া গেছে গিয়া। এ কইবে? দেখো, কুন লীলা খেলার মাঝে পড়ছইন বুরু মিয়া। দেখো চাইন এবলা। কই গেলে? কিতা, কিতা অইছে? চিল্লাইরায় কেনে? কিতার লাগি চিল্লাই বুঝস না নি? ফুড়িয়ে কইলো চা এক ফুটি দিব। ইবার তুই আইলে চুপ মারাইয়া দিতে না কইয়া। চা এক ফুটি দে খাই। আমি তো আগেউ কই আইলাম, আমি পারতাম নায়। তুমি তুমার বানাইয়া খাইতায়। মাই গো মাই, চা এক ফুটি কইছি দিতে পারতে নায়, না করি দিছত। রাস্তাঘাটে নু আটতাম পারি না। মানষে খালি আমারে কুটা দে, কুটা দে, কত কথাবার্তা কয়। ফুড়ির বয়সী এক ফুড়ি বুঝি না আমি বিয়া করিলিছি। ওটা ঠিক নি। বিয়া তো বিয়াউ। কিন্তু ফুড়ির বয়সী আর কম বয়সী কিতা? তার বাদেও আমি ইতারে মাটি করিলিছি। তুই ফুড়ি চা আমারে দিতে পারতে না, তুই আমার বউ। মানষে তো হাছা কথাউ কয়। তুমার বয়সর লগে আমার বয়স মিলছে নি? আমার কপাল, ওটার লাগি তুমার লগে আমার বিয়া অইছে। আসলে তোর কপাল, তোর কপাল নাই কেন অইলে উঠান। বুঝছত নি? তুই বুরু মিয়ার লাখান জামাই পাইছত, দুনিয়াত আর কিতা করতে, আর কিতা করতে? বুরু মিয়ার লাখান বেটা পাইয়া যদি তুই শান্তি থাকতে পারস না, কুনানো গেলে অনে আর এমনে সাবুত করলো নে খেসিয়া, খেসলো অনে, ই তো যে নিয়ম কানুনে চলাফিরা করে। এরে, অত পাওয়ারি মাত মাতিও না, তুমার কপাল বালা, আমার লাখান বউ পাইছো। ওই, ওই, বুরু মিয়ার কপাল বালা, যাও, গিয়া এক কাপ চা আমার লাগি লইয়া আও। চা যদি পারো না, তে ফাত্তি ভিজাই লইয়া আইও। আমি চাবাই চাবাই খাইলিমু নে, যাও। পারতাম না, পারতাম না, পারতাম না। পারতে অইবো, পারতে অইবো, পারতে অইবো। আচ্ছা, পারমু। আমার একটা শর্ত আছে। কিতা শর্ত? আমারে আমার বাপর বাড়ি লইয়া যাওয়া লাগবো। ও দেখো চাইন এবলা, অখন তুই বাপর বাড়ি যাইতে? এরে, তোর বাপর বাড়ি গেলে এমনে মানষে চিরায়। গিয়া কয় মানষে, বুড়া বেটার জোয়ান বউ, বুড়া বেটার জোয়ান বউ। যে শরম লাগে, জানে কয় শরমর যন্ত্রণায় মুখ গুলকাইলি। অত যদি শরম লাগে, তে জোয়ান বেটি বিয়া করছিলায় কেনে? দুঃখর কথা মনো করিস না, দুঃখর কথা মনো করলে আমার বেল্লারি কান্দন আইয়ে। ই কান্দন আটকাইল যায় না। অউ যে মখতসরর মা, এনার মা, মরা বাদ থাকি মোর কুফাল আই গেছে। আমি চলতাম পারি না, কুন্তা খাইতাম পারি না, বুঝছো তো, চলাফিরার যে অসুবিধা, এর লাগি আমি তোরে বিয়া করছি, এর লাগি বিয়া করছি, বুঝছ না নি? তুই যে বাটে আমার সুন্দর করি ঘর খান্তা কর, আমার সেবা যত্ন কর, চা এক ফুটি কইছি, ওটার তো সেবা নাই নি আমার। সেবা করতে অইলে তুমার বড় ফুড়ি এগু আছে, অগে তুমার সেবা করবো নে। তুমি আমার কথা হুনো নি, আমি তুমার কথা হুনতাম পারতাম নায়। ও কিতা করলো? মুখর উপরে না করি দিল। ফুড়ি তো বড় আছে, তে তোরে বিয়া করলাম কেনে? তোরে বিয়া করছি আমার সেবা করার লাগি, ফুড়িয়ে সেবা করতো কেনে? আইরে হয়, বুরু মিয়ার কপালো আসলে দুর্দিন আইছে মনো কয়, কুশাইতো আইছে বুরু মিয়ার কপালো। এ ফুড়ি চাও দিল না। হিবা ইগুরে পাঠাইছি মাছ আনতো, গোয়াল মাছ। কুন গোয়াল মাছ লইয়া আইরা, ফুতেও জানইন। যাও, কিছু সাহস হোক জন্য। আর উয়া ফুয়া সাহস না অইলে তো হে চলাফিরা করতো না নি। বিয়া করাইলে তো বেটি আইও দুই দিন বাদে আমার গোগাত ধরবো। এটা বালা ফুড়ি না, তালা সিধা সিধা একটু দেখিয়া যদি বিয়া করাইতাম পারি, তে আমারে গোগাত ধরতো পারতো নায়। ও টি আয় না, তোর মায় পারতো না রে। এ ফুড়ি চা খাওয়া যাইছে না বাড়িয়া, গিয়া দেখি ওগু কেমনে দেখি তা বেড়াছেড়া লাগলো নি বে। বারে। ও কমরুদ্দিন ভাই, এর রাস্তায় তোর লগে পরে মাতরাম। কই যাও? ও তো বাজারো যাইরাম বা। বাজারো? বাজারো কিতার লাগি? যাইরাম তো দরকারে। তুই কই রওনা? না, না, এবতরি রওনা দিছি না। রওনা দিলাইমু কাইল পরুর মাঝে। এরে, তুমি বাজারো কেনে? আর কইস না রে বা। গেছলাম অলিচ্ছার বাড়িত। অলিচ্ছা অইলা বুড়া মানুষ, ফুরি এগুও সিধা সাদা। বেটায় কর বাজারো যাইতো, মাছ উছ আনতো। আমি যেহেতু যাইরাম বাজারো, অউ চাইলাম যে তারার মাছটাও আমি আনিলাম, অউ আর কি। ও, মামলা তাইলে হাইকোর্ট পর্যন্ত নায়, সুপ্রিম কোর্ট পর্যন্ত গড়াইছে। আচ্ছা, আচ্ছা। ইনো মাছ? হাউগু মাছ? আচ্ছা, তুমি কি জাত মাছ আনতা? অউ যে হেলেনা, সিধা ফুরি, বড় শখ করছে একটা গোয়াল মাছ খাইতো, বুঝছো নি? তারা অবশ্য টেকা দিতো চাইছিল গোয়াল মাছ কিনার লাগি, কিন্তু আমি আনছি না। কইলাম, আমি আনমু নে, আমার টেকা দিও। হয়, বুঝরাম, বড় মনর পরিচয় দিছো, মহান মানুষ হিসাবে পরিচয় দিছো। ইতা পরিচয় আতর আলী দুই দিন বাদে অইলেও দিতা পারবা, খালি বিদেশ যাউকা গি আতর আলী। আর বুঝরায় তো হি দেশর মাছ কিলান, তিমি, হাঙ্গর, টুনা, মাছ দি গাঁওর সয়লাব করিলাইমু নানি মনো করো। অইছে রে বা, ফারা গফান ছাড়। এক তিমি মাছর ওজন জানোস নি, হ্যাঁ? তোর বিমানে জাগাত ধরবো নি, তুই লইয়া আইবে কিলা? কান্দো করি নি, হ্যাঁ? হুন, আর আচ্ছা, আর কুন কথা ক চাই, আর কে যার মাছ আনাত? আর কে? ওই যে সিধা মখতসর। হ্যাঁ? তার বুলে গোয়াল মাছ খাওয়ার শখ জাগছে। মনে বড় চার গোয়াল মাছ খাইতো। অউ গোয়াল মাছ আনাত গেছে। অবশ্য আমার লগে যখন ফটো দেখা অইছে, আমি তারে গোয়াল মাছর বিস্তারিত বর্ণনা কইয়া দিছি, কিলা কিলা দেখিয়া হে গোয়াল মাছ কিনতো। অখন যদি হে ঠগা খাইলায়, তে তো আর আমার কুনু দুষ নাই, না কিতা কও? না, না। আচ্ছা, আমি যাইগি, বাক্কা মাইনষর গেছ থাকি বিদায় লওয়া লাগবো, কারণ দুই দিন বাদে অইলেও আমি যাইমুগি। ওই দেখো ফোন। ইয়াল্লা, রহমত রে। এও গেল গোয়াল মাছ আনাত। গোয়াল মাছ আনার বুদ্ধিও হে দিছে। কিন্তু আমার গেছে তো অত টেকা নাই, গোয়াল মাছ যেটা কিনতাম, যে দাম মাছর, বুঝছি, অন্য পথ ধরা লাগবে। ও সকিনা, কে সকিনা, ভুললাই আমারে। না গো মাই, আয়না বেটা রই দিব। ও আয়না, কে সকিনা, ভুললাই আমারে। এখন আমি ডাক্তার না, কিতা কোন দিকটা জ্বালা ঢাকা শহরে। ও ঢাকা শহরে, ও আয়না, আয়না গো, ও আয়না, তুমি কোথায় গেলা? আসো না গো আয়না। ও আয়না গো! মাই গো মাই, ও আমার আয়না, তোমার দেখা যায় না, তুমি বান্ধবী কেন বাইরেও না? ওই! এই, কিতা? কিতা বিষয়? ই আলি আয়না, গয়না, গয়না করে, কিতা বিষয়? আমি তোমারে ডাকলাম না রে বাবা, আমি আয়নারে ডাকলাম। ও ভাই আয়, ও ভাই আয়, ও ভাই আয়। কিতার লাগি তুই আয়নারে ডাকস? আয়না আমার বান্ধবী ভাই, এর লাগি আয়নারে ডাকলাম। হে রিচ্ছা, এই জুয়ানার বুয়া, এই আমার ফুড়ি তোর বান্ধবী অইলো কিলা? তুই বুড়া খটখটা, আর আমার ফুড়ি এখনো আফেরতা। হি, কিতা কস? কসটা কিতা? কিতা কইলে? আমার বয়স অই গেছে নানি, আমি বুড়া খটখটা অই গেছি। মাই গো মাই, তাইন দেন জুয়ান লাগে। ডাকিয়া জিকাও তোমার ফুড়িরে, আমি তাইর বান্ধবী। আর আমারে কিতা কইছে, হুনো বুরু মিয়া, বেশি মাতলে নানি, তোমার বাত তোমার ভিতরে দি বলি দিমু। To the point, উবা। এই না, আয়না গো, উবা বারইয়া দেখাইয়া, ও পাগল ছাগলে কিতা কর। এরে বুরু মিয়া, আবার যদি পাগল কইবা না, তে পেছকুন্দা মারি দিমু রে বাবা ভাই। না, না, পেছকুন্দা মারা লাগতো নায়, পেছকুন্দা তুই মারবে কিলা? না, মা, এই না। আয়না গো। এই। কিতা বা? অত চিল্লাইরা কেনে? আচ্ছা গো বইন, তুই আমার বান্ধবী নানি, তোর বাপে ইটা বিশ্বাস করানি যায় না রে বইন, তুই ভাঙ্গিয়া কো। ওই বাবা, আমার বান্ধবী। এই বেটি বান্ধবী, তোর বান্ধবী অইলে পাগল ছাগল তোর বান্ধবী অয়নি। ইগু পাগল, ইগু বান্ধবী অইবো। এরে বুরু মিয়া, ও কইছি নানি, আর যদি একটা বার পাগল কইবা নানি রে বাবা, তে তোমার রোদ, তোমার ভাত, সবটা তোমার ভিতরে বই দিমু। অইছে, আর কইতা না আব্বা। ও আব্বা, তুমি তাইন ইলা পাগল কইরা কেনে? বুঝছি, বুঝছি, বুঝিলিছি। ইগু মতলবর পাগল। এরে, আমি মতলবর পাগল না। বুঝিলিছি, বুঝিলিছি। এই, তোরে ছাড়লো কিগিয়ে? আমারে ছাড়তো আবার কিগিয়ে রে বাবা ভাই, আমি তো আমার নিজরে নিজে ছাড়িয়া দেই। আমি কমরুদ্দিনরেও ছাড়িয়া দিয়া আইছি। ইতা কিতা মাতে বে, কমরুদ্দিনরে কিতা? এই, তুই কি দরকারে আইলি? আমি আমার বান্ধবীর লগে ফোদান ফোদান করাত আইছি রে বাবা। এরে বে, ফোদান ফোদান নায়, আদান ফোদান। এখান কইলেও অয় রে ভাই, বইনু। ও আব্বা, তুমি নু কই যাইতায় বারইছলায়? যাওগি। যাওগি রে বেদাল, যাওগি। কই আর যাইতাম? হগুরে পাঠাইলাম বাজারো গোয়াল মাছ আনার লাগি। হে নি গোয়াল অই গেলো। অখান একটু দেখতাম চাইছি বারইয়া গিয়া। আর গোয়াল খাওয়া অর না। কপালো আর গোয়াল নাই। কপালো কিবা দারকিন্দা আছে। মনো কয় অখানউ কপালো। এ বেটি, তুই আফদ অগুরে বিদায় কর। আমি দেখি হউ আফদ কুনানো আছে। ও টুনা মাই গো, মকতছর গেছে গি নি গোয়াল মাছ আনাত। আমিও তো কোমর ভাঙ্গারে পাঠাইতি, গোয়াল মাতানার লাগি রে বাবা। এ, to the point. এখন না বুঝলাম, তুই কমরুদ্দিনরে কুনানো ছাড়ছস। ওরে রে বাবা, তুমি বুঝতায় পারছো, আমি কিতার লাগি কমরুদ্দিনরে পাঠাইয়া আইছি। এরে, এই বেটি, ও পাগল ছাগল তারে বিদায় কর, বিদায় কর। এরে বুরু মিয়া, হুনো, তুমি যদি আর একবার যদি কইবায় না নি পাগল ছাগল, আমি কুত্তি লইয়া বলি দিমু, কইলাম না নি। এরে, পাগল ছাগলর লগে মাতিয়া লাভ নাই। তুমি যে কামে যাইতায় আছলায়, ও কামে যাও। ওই, ওই, ওখান রুহাই রে হাই। এই বেটি, ওখানে বিদায় করিস। বিদায় করে, মাই গো মাই গো, মাই গো, দে ইটা গুড বেটি। ছি, ছি, ছি গো, না, ইটা বেটি লইয়া কিলা বেটাইন্তে তংদাল করতা গো। অইছে, তুমি কিতার লাগি আইছো ওখান কও? আচ্ছা গো, বলে এখান কথা কইতাম, তোর ভাই ফুরি গেছে গিয়া মাতানাত, তে তো গোয়াল মাছ খাইয়া গোয়াল অইয়া আমি বাড়িত যাইমু গিয়া। আচ্ছা, ইলা নাচিও না। ভাই আইয়া হারলে, এমনে রানলে আম্মা তোমারে খাওয়াইয়া দিমু। বাজিয়ে কইছলা, পিছলা পিছলা। পিছলা পিছলা তো ঠিক আছে। অইলে সাদা, সাদা তো নায়, আতর আলীয়ে কইছিল কালা আর লাল। লালও ঠিক আছে, কালাও ঠিক আছে। না, মাছ তো মাছউ। ও মকতছর, মাছ পাইলে কই? দূর হারামর ফুয়া। মাছ আবার পাইতাম কই, বাজার থাকি কিনিয়া আনছি। ও হুনো পাগলর মাত। এ তুই যে মাছ বাজার থাকি আনতে, টেকা পাইতে কই? ও হুনো হারামর ফুয়ার মাত। এই, টেকা আমার বইনে দিছে রে, আয় না। তাই কইছে, তাই গোয়াল মাছ খাইতো, ও গোয়াল কিনিয়া লইয়া যাইরাম। গোয়াল মাছ? ওরে, ইগু তো গোয়াল, ঠিক আছে। ও দেখো, ও দেখো, হারামর ফুয়া কিলা মেলাইরা। তান মেলানিয়ে বুঝা যার আমি আমার মাছ কিনাত গিয়া ঠকা খাইলিছি। এ রে, ঠকা খাইছি না। 122 টেকা দি মাছ আনছি। ও আগাডালি, ইগু গোয়াল মাছ না, ইগু পাঙ্গাস। এই, এই, মিছা মাতিস না কইলাম। ইগু গোয়াল। ও, পাঙ্গাস কইয়া আমি মানে ফালাই দিতাম, তুমি যাই কি যাও গি রে বাবা, তোমার পথে তুমি যাও। না, না, আমি নিতাম না। যাও, যাও, ভাগো, ভাগো। এরা নিয়ে আলো। গোয়াল মাছ কইয়া, পাঙ্গাস কইয়া না, তুই তো আর তাই থাকি। আল্লাহ, যে মুখে ধরছে। বুঝলে? তুই কোনো তা। গেল গোয়াল আনাত, লইয়া আইল ফাঙ্গাস। আচ্ছা, ফাঙ্গাস দিউ তারারে বুঝ দিলাইমুনে। ও, আমার মাছ কই বা? ও, মাছ তো এমন লাগলো, আমার মাছ গেল কই? পুরো দিন লগিনি। এ বাবা, এ তো কাকে গেছে গিয়া? ও, আমার মাছ গেল কই? ইয়া, মাছ দিতে তো ইয়া গেলাম, উড়ে গেল কিনা কিতা? না, বাজিরে গিয়া বুঝাটা দেওয়া লাগবো। উড়ে রে বাজি, মাছ দিতে দিলাম আর উড়ে গেছে। আমায় তো বেটায় মনে মারবো। কমরুদ্দিন ভাইসাব, ই ফাঙ্গাস কান থাকি লইয়া আনলা? ফাঙ্গাস গেছলাম গোয়াল আনাত বাজারো। গোয়াল শেষ, মাইনষে নিছইন গিয়া। ও ফাঙ্গাস লই আইলা। ও, আমি বুঝা যায় জানি না। ই ফাঙ্গাস কান থাকি আনছো? হুনো, ই ফাঙ্গাস ইগু আমি আনতাম আছলাম তার গেছ থাকি। তুমি আনিছো জাগাত, টেকা দিয়া যাও, সমস্যা নাই। আমি ফাঙ্গাস কিনে আনলাম, তোরে টেকা দিলাইতাম, বুঝলাম না ঘটনা। এ রে, তুমি অত কায়দা করা লাগতো না। তুমি কান থাকি মাছ আনছো, আমি দেখছি না নি? মকতছরে মাছ থইয়া পেশাব করাত লাগছে, তুমি মাছ লইয়া আইছো। আমি দেখছি, মাছ লইয়া আইছো, বালা কথা, লইয়া যাও, সমস্যা নাই। আমারে টেকা দিলো, আর মাছ দি কিতা করতা? মাছ আমি আনছি, কার গেছ থাকি আনছি, ইখান জানার তোর বিষয় কিতা? কারে নিয়া দিতাম, ইখানও তোর জানার বিষয় কিতা? আচ্ছা, যখন জানতে চাইরে, তখন কইলিরাম, ও হেলেনা যে, ও হেলেনা খাইতে চাইছে, এর লাগি, তাইর লাগি আনলাম। বুঝছি, তাইর লাগি আনছো, সমস্যা নাই, আমারে টেকা দিয়া যাওগি। আর না তো কিতা সমস্যা অইবো, বুঝরায় তো। তোরে আমি টেকা দিতাম কেনে? কে? তুমি মাছ চুরি করি আনছো, আমারে দিতা না নি, আমি দেখলাম। এরে হুন, বেশি বাহাদুরি দেখাইস না, বুঝছস নি? চুরি করি আনি, নাইলে ডাকাতি করি আনি, তোরে টেকা দেওয়ার মালিক কিতা? তুই কিতা ডাকাইত নি? তুই কিতা আমার থাকি বড় ডাকাইত নি? হ্যাঁ? হর দে, হর, হর। ও ভাইসাব। হুনউক্কা, ঠেলাইয়া ফুরিত্রে কাম লইয়া যাইরাগি। আমিও অইন্য পথ দেখরাম, কুনু সমস্যা নাই, যাউক্কা। তুই কিতা করতে? হ্যাঁ? কমরুদ্দিনরে তুই চিনস না নি? আস্তা গাউরে কমরর লাড়া দিয়া নাচার। তুই যুদি বেশি বাড়াবাড়ি করাত যাস, তোরেও কমরর লাড়া দিমু, এমন ভাবে দিমু, বুঝছস নি, বমি ছুটি যাইবো। লাড়ালাড়ি করাত যাইস না, হ্যাঁ? লাগালাগি করাত যাইস না, যেটা দেখছস, চুপচাপ মুখ বন্ধ করি রাখি দিস। আর আমি তো মুখ বন্ধ রাখরা ফুয়া নায়, আমিও অইন্য পথ দেখা লাগবো। ওই যে, তারে অখন তুকাইয়া পাইমু। তারে পাঠাইলাম বালার লাগি। অখন বালার মাঝে মন্দত পড়ি গেলাম। অখন কও চাইন বা সোনা, ও আগুয়াই আনা লাগবো নি তারে? হায় রে হায়। ই বাজারো পাঠাইয়া আমি এক ভুল করিলাম মনো কয়। আমারে বড় করি একটা সম্বর্ধনা দিবা, যাতে ভাইয়ে বিদেশ গিয়াও তুমরার কথা মনো রাখো। না, না, ই পাইবায়, ই সব সময় আমারে ডাকে পাইবায়, হাকে পাইবায়, নাইলে আতর আলী কেনে? সম্বর্ধনা কিন্তু ভাইরে বালা করি দিতে অইবো। কিতা রে আতর আলী? জি, পরে মাতি দে, পরে মাতি। সম্বর্ধনা কত লইতে, আর কত সম্বর্ধনা পাইতে আমারে বুঝা যায়? সম্বর্ধনা কুনু বেটায়ও আর আটকাইতে পারতা নায়, কারণ আতর আলীর বিদেশ যাওয়া এবার ফাইনাল, এবার যাইমুগি। যাইরে তো, তুই খালি যাইরে আর খালি বিদায় লইরে আর সম্বর্ধনা লইরে, বুঝলাম না রে, তুই বিদেশ যাইরে না একবারে তুই যাইরে গি? আসলে আমি জিনিসটা বুঝাইতাম পারতাম না, ইখানো বিদেশ যাইমু কইলেও যাওয়া যায় না, ইখানো একটা প্রসেসিং থাকে, কাগজপত্রর একটা বিষয় থাকে, টেকা পয়সার একটা বিষয় থাকে, হকলতা মেইনটেইন করিয়া আনতে গিয়া একটু সময় লাগে। তো বুঝছি, তো ফোনে খালি তুমি সম্বর্ধনা লইরায় নি না, মানষর গেছ থাকি বিদায়টাও লইরায়। না, না রে বা, অউ একটা কথা অইলো। আচ্ছা, যাও, আমার কথা বাদ দিলাও। অখন তুমি বেফানা অইয়া কই রুয়ানা দিছো? আমি বেফানা অইয়া রুয়ানা দিছি না, ফুয়ারে পাঠাইছলাম বাজারো, একটা গোয়াল মাছ আনতো, ফুড়িয়ে কইছে খাইতো। অউ গোয়াল মাছর লাগি গিয়া বেটা গোয়াল মাছ অইগেছইন, অউ তুকাইয়া বার অইছি আর কি। ও, অউ কথা। আমার লগে তো মখতসরর রাস্তাত দেখা অইছে, তবে গোয়াল মাছর যে বর্ণনা তারে তুমি কইয়া দিছো, ইটা তো রং দিলাইছো। আমি তারে সঠিক পদ্ধতিতে গোয়াল মাছর একটা বর্ণনা দিয়া বাজারো পাঠাইছি, ইতিমধ্যে হে কিবা আইয়া পৌঁছি গেছে। হায় রে হায়, তুই কিবাও আমারে গায়রত করিলিছত। আমি তারে সঠিক গোয়াল মাছর কথা কইয়া দিছি, তুই আবার কিতা গোয়াল মাছর কথা কইয়া দিছত? আল্লায় জানেন, আমার মনে কয় বাঁশ তুই হারাই দিছস। জীবনে যেগু বাজারো গেছে না, অগুরে পাঠাই দিলায় বাজারো গোয়াল মাছ আনাত, তাও ভুল ইনফরমেশন দিয়া। আমি তারে গোয়াল মাছর সঠিক বর্ণনা দিয়া পাঠাইছি, ইনো আমার ভুল কিতা অইলো? তুমার ভুল অইছে না, ভুল অইগেছে আমার, আমার ভুল অইগেছে, আমি তারে বাজারো পাঠানি। তো কিতা হাছাউ কিতা তুমি বিদেশ যাইরায় গি নি? অউ যে বিদায় লইরায়। ওই, কইতায় পারো আমি গেছিগি, কারণ কাইলউ তো টিকিট কাটিলাইমু। মন করস নি তুই অউ লাস্ট সম্বর্ধনা তোরে দিলাইতাম, তুই যাইতে কি পারবে? আলহামদুলিল্লাহ, এবার যেহেতু কাইলকু আমি টিকিট কাটিলাইরাম, ওটাউ অইবো আমার লাস্ট সম্বর্ধনা, কুনুমতে সুন্দর করি দিলাও আমারে। ওই, ওই, অখন আমি চিন্তা কররাম কই পাই তারে। আইবো তো, ও টেনশন। চাচা, তুমার ফুয়ারে তুকাই যাই। ওই, ও। তুমার ফুয়ায় তো ঘটনা ঘটাইলিছে। আমি জানতাম, আমি জানতাম কমরুদ্দিনে ই ধরনর একটা দুর্ঘটনা ঘটাইবো। হে, কমরুদ্দিন, কমরুদ্দিনর কমর ভাঙিয়া, ভাঙিয়া বুড়ি মিয়ায় দেখবায় চুরমাচুর করে। এরে, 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 সামান্য একটা মাছর লাগি চুরমার করার কিচ্ছু নাই। খালি আমি বিদেশ যাইগি, গাঁওত দেখবায়নে মাছর বাজার বওয়াই দিমু। ওই, ওই, তুমি মাছর বাজার বওয়াই দিবায় গাঁওত? ওই। ও তো অয় না নি। ওই। এখন দিকে আমার ফুয়া। বারুঙ্গা, বারুঙ্গা। আয় আমার লগে আয়। এ আতর আলী, ও ভাই আয়, আয়। এরে, আমার লগে। সামান্য একটা মাছর লাগি আতর আলী কেনে যাইতা? বউত জাগাত বিদায় লইতাম রে বা আমি। ও ভাই আয় রে বা আতর আলী, ও ভাই আয়। না, না, আমি কমরুদ্দিনে কইতাম আমার কিতা গো মাই? ইলা যাইরা কেনে আমার মাই? এ দেখো, আমি মাছ লইয়া না নি, ও পেশাব করাত বইলাম, মাছ লইয়া নিছে, বাদে দেখি মাছ উফরে গেছে গি। ও ভাইসাব, ও বিয়াক্কলর লাখান কিতা কও তুমি? মাছ আবার উফরে যায়গি কিলা? আচ্ছা, তুমি মাছ আনার সময় কিতা কেউ তুমারে দেখছিল নি রাস্তাত? ওই যে দেখা অইছিল ফুরুতর লগে, বাদে তার লগে মাতিয়া নানি, এ তো গেছে গিয়া। বাদে আমি মাছ নিচে থুইয়া নানি পেশাব করাত বইছি, বাদে আইয়া দেখি মাছ নাই, মাছ উপরে উঠি গেছে। ও বুঝছি, তে আর কেউ নায়, অউ ফুরুতেউ নিছে। এরে ভাই, তুমি কান্দিও না, আব্বা আইয়া হারলে আব্বারে কইরাম যে ফুরুতে মাছ লইয়া গেছে, মাছ এমনেউ পাইবায়। ওই, ওই, বুঝছি, টেকা কিবা হারাইছো আর কইরা মাছ লইছো, কেগে নিছে গি? এরে আগানোর বুড়ি, আমি টেকা হারাইতাম কেনে? আমি বা গিয়া মাছ লইছি, এই মাছ লইয়া আবার রাস্তা বায় আটি আটি আইছি। বুঝছো নি? মাছ অউ নিচে থুইছি না, মাছ উপরে উঠি গেছে। অইছে রে বা ভাইসাব, ছোট আম্মার কথায় কুন্তা মনো করিও না। আব্বা আইয়া হারলে এমনেউ আব্বারে কইমুনে। ওই, তাইন খালি উল্টা উল্টা মাতইন না, কারণ রুডি। আল্লায় জানইন, আমি অখানউ চিন্তা কররাম। না, আমি বুঝলাম না বিষয়টা। আমি বিদায় লইতাম মাইনষর গেছ থাকি, 2 দিন বাদে যাইতাম গি। আমার এখানে মাছ আর ওই ঝামেলা না নি, ইতা একটা। এ রে বা, আল্লাহ রুডি, তুমি বেশি মাতিও না, বুঝছো নি? বাজি আইউক্কা, বাজি আইলে আমার মাছর ঝামেলা কেনে আমারে আনতায় নো? ও জিনিসটা আমি কিতা বেটা মখতসর? অউ নি তুই আমার আশা পুরাইছস, আশারে নৈরাশা করি ফালাই দিছস। অউ নি তোরে বিয়া করাইতাম আমি, অউ করলেটা কিতা? আমি কিতা করলাম রে বাবাজি? মাছ নিচে থুইছি, মাছ উপরে গেছে। এ? মাছ উপরে গেছে গি? কিতা রে ফুরুত? তুই কইলে কিতা আর অখন কয় কিতা? চাচা, তাইন পেশাবো বইছইন, আর কমরুদ্দিনে আইয়া মাছ আলগোজ করি লইয়া গেছে গি। এই, তোর দোষ, তুই কমরুদ্দিনর উপরেদি নিস গি না। ভাইয়ে কইছইন রাস্তার মাঝে তোর লগেউ দেখা অইছে। কমরুদ্দিন কই থাকি আইলো? তুইও মাছ নিছস। ওই, ওই, রে, ওই, ঠিক কইছস। তোর লগে আমার রাস্তাত দেখা অইছে। মখতসর ভাই, আমি বিষয়টা খুলিয়া কইরাম হুনো। তুমি পেশাব করাত বইছো, আর কমরুদ্দিনে আইয়া আলগোজ করি মাছটা লইয়া গেছে। আমার নিজর চউখে দেখছি। পাইছি। কমরুদ্দিনর লগে তো রাস্তাত আমার লগেও দেখা অইছে। হেলেনার লাগি গোয়াল মাছ আনাত মাছ, গোয়াল মাছ, গোয়াল মাছ, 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 পাইলাইছি। পাইলাইছস? তে তো ঠিক আছে। কমরুদ্দিনে কাম লইছে। কমরুদ্দিনর খবর রাখতাম নায়। খবর রাখতাম নায়, কইয়া দিলাম। ও বা চাচা, খালি যে অতল ধরি গোয়াল গোয়াল কররায়, ইগু গোয়াল নায় তো, ইগু ফাঙ্গাস। এই আগালালো বুয়া, বেজান খালি কইরে ফাঙ্গাস মাছ, ফাঙ্গাস মাছ। আমি আনলাম গোয়াল মাছ। ও আতর আলী ভাইর লগে আমার রাস্তাত দেখা অইছে, বুঝছো নি? গোয়াল মাছ কিলা অয়, বুঝছো নি বাজি? তাইন আমারে কইয়া দিছইন। পিছলা, কালা লাল। আমি বাক্কা মানুষ রই গেছইন, আমার বিদায় লও। আমি টিকিট টুকিট আমার বুঝিলিছি। আমি যাই। যাওয়া লাগতো না, বুঝিলিছি রে বা আতর আলী, বুঝিলিছি। বাটিয়াটা কিন্তু আটাই উঠাইয়া গুড়িত গিয়া তুমার সামনে দিয়া ফেসাইছো তুমিও। এই, যাও, তুমি লগে যাও, লগে যাও, যাও, যাও। না রে বা, বাক্কা মানুষ আমার বিদায় লওয়ার বাকি। একবারে বিদায় লইলি ভাই। আমি কি যাবো কি রে? না, না। ও ভাই, আটো। আগে কমরুদ্দিনর খবর ভাঙ্গি, তার বাদে বুঝা যাইবো। আমি চাইছিলাম বিদায়টা। ও বিদায় তুমারে দিমু না, আও তুমি। না, 2 দিন বাদে আমি যাইতাম কি রে বা? বন্ধু যখন বউ লইয়া আমার বাড়ির সামনে দিয়া, না, না, কইলা গান গাইল হইতো না। বন্ধু যখন গোয়াল লইয়া আমার বাড়ির সামনে দিয়া, আমি গোয়াল খাইতাম গো, আমি গোয়াল খাইতাম। ওই, ওই, গোয়াল খাইতায় তো, অউ তো গোয়াল লইয়া আইছি তুমার লাগি। কিতা বা, কিতা দেখো? এ বেটা কমরুদ্দিন, ইগু তো ফাঙ্গাস বে, ইগু গোয়াল কইতে নইলো। ইয়াল্লা রে বাবা ভাই, আমি কইলাম রে বা, আমি গোয়াল খাইতাম, তুমি ফাঙ্গাস আনছো, ইতা মাছ আমি খাই না রে ভাই রে, আমি ইতা খাইতাম না, খাবিন্নি, খাবিন্নি, খবিসনি, খবিসনি, তুয়া। বুঝলে না, ইগু ফাঙ্গাস নায়, গোয়াল, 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 ওই দেখে, বালা করি দেখ, গোয়াল। অইছে রে বাবা, তোরে বালা ইলা বুঝাইয়া কইয়া দিলাম একটা গোয়াল মাছ আনতে, তুই লইয়া আইলে ফাঙ্গাস, অখন ইগুরে বুঝাইতাম কিলা? তে তোর নিকটে ফাঙ্গাস, ফাঙ্গাস, ইগু ফাঙ্গাস। আরা কোন আরেকটা গোয়াল মাছ, মিঠা মাছ মাছর কেনে বই, আর আরা পাতা। ও বা চাচা, তাই তো আর বুঝের না গোয়াল কুনটা আর ফাঙ্গাস কুনটা। তুমি কও না কেনে গোয়াল? আস্তা বাজার তুকাইছি, গোয়াল পাইছি না, এরলাগি ফাঙ্গাস লই আইছি। দূর বেটা, তাইরে আমি কইমু কিলা নি ইগু ফাঙ্গাসে গোয়াল? ও বাবা, তুমি আর কওয়া লাগতো না, আমি বুঝলাম বা, কমরুদ্দিনে মিছা মাত মাতে। আলা আলা, আজ থাকি তোর নাম ফাঙ্গাস, ফাঙ্গাস গুনানো, তুই ফাঙ্গাস খা, তোর নানারে খাওয়া, তোর হাবি গুষ্টিরে খাওয়া। ইতো বালা খরচ আইয়া দেখি আমার হাবি গুষ্টি গাইল হুনের, হি? ও বা চাচা, বুঝা। আমি আর কিতা বুঝাইতাম? আমি যাইতাম আছলাম বাজারো, তুই গেলেগি, কইলে চাচা আমি যাইগি। অউ দিয়া তোরে আমি বিপদো আরো পড়ছি। গেলাম তো তুমার বালার লাগি। মনো করলাম যুদি আমি বাজারো যাইগি মাছ আনাত, তে তুমি অইন্য কুনু কাজ করতায় পারবায়, এরলাগি। অন বালা করাত গিয়া কিতা বুড়া অইগেলো নি? মাছ তো মাছউ, রান্দিলে বুঝা যাইবো নি ফাঙ্গাস না গোয়াল, বুঝো রে বা চাচা। ও বেটি, খাইলাস না কেনে? না রে বাবা, আমি খাইতাম পারতাম না, তুমি তুমার ফাঙ্গাস খাও, তুমার কমরুদ্দিনরে লইয়া তুই খা, তোর বাপ না খাওয়া, তোর চৌদ্দ গুষ্টিরে খাওয়া। খাবিনি, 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 খাবিনি। অইছে, অইছে, কান্দিস না। বাবা, আমি কান্দিমু, আমি এত বার কান্দিমু, 14 বার কান্দিমু, 500 বার কান্দিমু, তার বাদে ওই পাঙ্গাস খাইলাম না। কিতার লাগি রে তুই বাজারো যাইতে? গিয়া একটা গোয়াল আনলিলে তো বেড়া শেষ অই যায়। গোয়াল পাইছি না রে বা চাচা। চুর গোয়াল পাইছি। টেকা চুরি করছে, চুর, চুর কোথায়, চুর, চুর। আইয়ো রে বা, এও তোমার কাম কিলা করলো? কিলা করলো, ইখান তো জাগা মতো আমি বুঝলাম না। আসলে, ও বুড়ো চাচা, আমি কই কিতা, আমার টিকিট কাটা বাকি রে বা, আমি 2 দিন বাদে যাইতাম কি রে বা, আমি বিদায়টা লইলাই রে বা মানষর গেছে। একবারে তুই বিদায় লইলিবে, আগে একটা সমাধান করিলাই, তারপরে তুই যাইবে গি। না রে বা, মানষর গেছে বিদায় উদায় না লইয়া কিলা যাইতাম বিদেশ বাড়ি, কও চাই। এরে রে বাজি, ও জি, ও জি বাজি, এ যখন তার চউখে দেখো, তারা লইয়া যাও, আমারে জানি তো। এই বেটা, বেশি মাতস রে, তুই সাক্ষী প্রমাণ সবতা, ও ভাই, আমি বললাম নি। ও হেলেন, ই মাছটা কিতা দোষ করলো, হ্যাঁ? হুকাইয়া হুটকি অই যার, খাইলে কিতা অইলো অনে? তোর পাঙ্গাসে ভাই, তুইও খা রে ভাই, আমি খাইতাম পারতাম না, নাইলে বাবা অলিরে খাওয়াও। ও হেলেন, মাছটা তো তুমার লাগি আনছি, তুমার আব্বার লাগি নায়, তুমি খাইলাও। তোর আকল বুদ্ধি রে ভাই কুনটাও নাই, আমি হেলেনা যেখান কইছি ওখানউ রে ভাই। আমি কইছি গোয়াল খাইতাম, তোর লাখান পাঙ্গাস লইয়া খাইতাম নাইলে। অত কষ্ট করি মাছটা আনলাম, টেকাটাও আমার জলো গেল। তোর টেকা গেছে? এই হাগার বুয়া, ও ভাই, দিয়া আমার মাছ তুই চুরি করি নিয়ে আইছো। ওই তো রে ভাই, আমি কইছি, ইগু আস্তা একটা চুর, হালারা চুর গুনানো। ওই, ওই, ইগু চুর, কিতা রে বলি মিয়া? ফুড়িরে কিতা চুরির মাছ খাওয়াইরায় নি? চুরির মাছ খাওয়াইবার অত সাহস জাগছে নি তুমার? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এ কইলো তার টেকা দিয়া নিয়া আইছে। কিওর চুরির, কিওর কিতা? ওই, ওই, চাচা ঠিকউ কইছইন, আমার টেকা দিয়া আমি মাছ আনছি। এই মাছ, মাছ দে। এ রে, ও মালিক, দাঁড়া যাও। আগানালোর বুয়া, তুমি আমার মাছ চুরি করি আনিছো, আমার গোয়াল মাছ। এই, এই মকতছর, কিতা কস গোয়াল মাছ? ওটা গোয়াল মাছ নি? ইটা পাঙ্গাস আনছস, আনছস তো আনছস, আরো কই যে ওটা গোয়াল মাছ। মুখ বন্ধ কর। এ রে মকতছর, তুই নু কইলে মে গোয়াল আনাত যাইরে, তে গোয়াল কইয়া পাঙ্গাস আনছস। আমি রে ভাই পাঙ্গাস খাই না, তুই এক পাঙ্গাস খা আর এক পাঙ্গাস। দূর, দূর, আগানালোর বুড়ি, তুই মাতিস না। আতর আলী ভাই আমারে কইছইন, মাছ অউ দেখো পিছলা, অউ তো পিছলা, অউ দেখো কালা, অউ দেখো লাল, অগু গোয়াল না নি বা আতর আলী ভাই? ঠিক আছে, ইগু তোর লাগি গোয়াল আর তারার লাগি পাঙ্গাস। যাই হোক, এনো হকল মানুষ আছইন, হকলর গেছ থাকি মনো করইন একলগে আমি বিদায়টা লইলে আমার টাইমটা বাঁচি গেল নে। মনো করইন যাইতাম কিন্তু 2 দিন বাদে। আমি বিদায়টা লই ওরে বা, ওই তুই বিদায় নিবে, তুই জনমর বিদায় নিবে। কিতা বা অলি মিয়া? কিতা বিষয়? কিগে চুরি করি আনলো? কিগে কুনান থাকি আনলো? ইখান না জানিয়া তুমি পাঙ্গাস হারাইতে আছলায় তুমার মুখেদি। অখান তুমার মুখেদি গেল নি নি রে বা? না রে বা, আমার ফুড়িও তো কর পাঙ্গাস খাইতো নায়। এরপরেও আইয়া চেচিত বই রইছে। হে চুরি করিয়া আনলো, না নিজর পকেট তনে আনলো, আমারে তো আর ইখান কইছে না। অখন তো বুঝছো, কই থাকি পাঙ্গাস আনছে, চুরি করিয়া আনছে। মকতছর, আটস না। ওই। এ রে, কই দিতে পাঙ্গাস লইয়া? আমার পাঙ্গাস আমার মাছ দিয়া যা। আমি কষ্ট করি আনছি। এ রে, আগানালোর বুয়া। ও, ওলো জিজ্ঞাসা দেও, তুমার কিওর পাঙ্গাস? পাঙ্গাস অইলো আমার। আমি টেকা দিয়া আনছি পাঙ্গাস, আমি টেকা দিয়া আনছি, নগদ টেকা দি। এ রে, পাঙ্গাস তুমি কার? মকতছর। ও বাবা, পাঙ্গাস টাঙ্গাস ইতা পাওয়া যাইবো নে বাদে। আমার যাওয়ার সময় অই গেছে রে বা, আমারে হকলে বিদায় দিলাইতায় রে বা। ওই, ওই, মকতছর, দৌড় মারলে না? নাই, বাবা, ওই, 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 ওই।